วัสดีครับ โอ้ จ่าภาษาชาวบ้านครับ อันนี้เป็นจุดตรวจ จุดสกัด น่าสิเป็นด่านของหนองคายนั่นล่ะครับ ตรวจค้น อันเฮ็ดถืกก็เฮ็ดไป บ่ว่าเด้ล่ะ บ่ได้ยุ่งนำ เฮ็ดถืกเฮ็ดไปครับ เฮ็ดถืกเฮ็ดไป เฮ็ดถืกเฮ็ดไป เป็นด่าน จุดตรวจ จุดสกัดหนองสองห้อง คนยาเสพติด เป็นด่านหยังน้อครับ เป็นด่านหยังน้อ สวัสดีครับ สวัสดีครับ โอ้ย เฮีย ฮะ ครับ ด่านมั่นคงพอดี ได้ภาพเลย สวัสดีครับ สวัสดีครับ ดูในไลน์เยอะ อ๋อ ครับ โอ้ ไปไหนมาครับเนี่ย มาแต่อัยการ สำนักงานอัยการครับ อ๋อ เดี๋ยว อ๋อ สอบถามเบิ่ง สอบถามเบิ่ง สบายดีครับ ครับผม อันนี้สวัสดีนั่นคือเหรอครับ อ๋อ ครับผม ครับผม อ่ะ ไป คณะบ่มีหยังครับ ที่เฮ็ดงานเฮ็ดไป เห็นว่าบ่ได้ไปยุ่งอิหยัง เขาเจ้าเฮ็ดงานก็ปล่อยเขาเจ้าเฮ็ดไป บ่ได้ว่าหยัง เฮ็ดงานน่ะก็เฮ็ดไป ของมันดีเฮ็ดไปเลย ย้านแต่พวกคนบ่ดีล่ะมาแอบอ้างอำนาจ ไอ้เฮ็ดถูกต้องเฮ็ดไป พวกผมบ่เป็นหยัง เห็นบ่ มากันห้าคัน มากันห้าคันก็จอด เอาจอดไปเบิ่งตามปกติ เนี่ยก็บ่ได้เห็นพานเห็นอิหยังอิหยังเนาะ บ่สิว่าเป็นแต่คนพาน บ่ คันเฮ็ดบ่ถูกนั่นน่ะ ค่อยสิไปนำมัน อันคันถูกก็เฮ็ดไป อันใดมันดี บ้านเมืองก็ต้องการความสงบสุขคือกัน คันรู้ว่าจังบักอิหยังอะ ที่อยู่เพชรบูรณ์ ที่มันมาแสดงกล้ามดากว่า ยาเสพติดมันทะลักเพราะว่าผมเนี่ย ไอ้ที่มันทะลัก ทะลักเพราะตำรวจ ยาเสพติดซุมื้อนี่ที่มันทะลัก ทะลักเพราะตำรวจ เป็นหยังติครับ บ่ได้กวดขันอย่างจริงจัง เฮ็ดหมาหยอกไก่อยู่หั่นน่ะ ตำรวจน่ะ เอาตำรวจจราจรทั้งหมดที่อยู่ถนนหนทางนี่เด้อ คันซ้ำสิเอาไปจับยาเสพติดนั่น บ่อึดบ่อยาก ยาเสพติดนั่นน่ะ อันนี้ด่านอยู่หนองสองห้องครับ จังหวัดหนองคาย ตอนนี้ผมอยู่ถนนมิตรภาพ คือถ้าเฮ็ดถูกต้องเฮ็ดไปเลย แต่ว่าไอ้ที่มาอ้างว่ายาเสพติดมันหลาย หลายเพราะว่า ผมลงไปถ่าย เฮ้ย ผมลงไปถ่ายคลิปนี่นะ ที่ผมฟ้องซุมื้อเนี่ย ฟ้องตั้งแต่ไอ้พวกที่มันบ่ถูกต้อง ไอ้ถูกต้องที่เขาเฮ็ดดี บ่ได้ไปสนใจ บ่ได้ไปยุ่งเขาดอก มีแต่ให้กำลังใจเขา เมื่อกี้ก็ทักทายกันดีๆ เห็นปะ เมื่อกี้ก็ทักทายกันปกติ อ้าว เฮ็ดหยังน้อ ครับ ตั้งด่าน ไอ้หยังครับ อันนี้น่าสิเป็น สวป. หรือรอง สวป. เขาตรวจค้น เอ้า เขาก็ตรวจค้นก็ว่ากันไป เขาบ่ได้จับจราจรเด้เมื่อกี้นี่ เห็นปะ ระวังด่าน ระวังอันอยู่ข้างหน้าเด้อ ข้างหน้านี่สิมีอันไฟแสงสีเอาไว้จับความเร็ว บ่ได้กินดอก เหลียวเห็นแต่ไกลคักไปนี่ ก็ได้กินแต่ยามเผลอน่ะ เบิ่งกล้องอยู่เทิงๆ ของมัน กล้องอยู่เทิงๆ ของมันนั่น สี่ห้าตัว บ่ได้กิน ผู้ใดสิแล่นเร็วแล่นไปโลด ทางนี้แล่น 80 แต่ว่าหลังจากนี้ไปอาจสิแล่นเร็วกว่านี้ก็ได้ บอกบ่ถืก จักแล้วใจเจ้าของบ่รู้จะว่าใจเจ้าของเป็นจังใดเด้ ใจจักสิเป็นจังใดแน่แหละ อันนี้ก็ส่วนหนึ่ง แล้วก็ มีแต่พวกไอ้พวกเห็บหมาทั้งหลายนั่นแหละ ที่กำลังหาไปปกป้องไอ้พวกหมานำกัน เห็บหมามันก็ออกไปปกป้องพวกหมาก็เพราะว่ามันบอกว่า ไอ้ยาเสพติดที่มันหลาย เพราะว่าพวกผมนี่ไปถ่ายรูป ถ่ายคลิปอยู่ด่าน โด มึงรู้ขนาดนั้นน่ะ มึงคือบ่ไปจับเอา คันแน่จริงเนี่ย ตรวจฉี่บ่ล่ะ เอาตำรวจทุกโรงพักในประเทศไทยตรวจเยี่ยวบ่ล่ะ อย่ามาคุย ไปโทษคนอื่น ยาเสพติด ไปหาโทษว่าเขาไปกวนด่าน โอ้ เป็นน่าสงสารความคิด เฉพาะพวกมึงคิดจังซี่แหละ ฮะ เสียงป๋าออกเสียงก้องก้อง เสียงก้องละมันดี มันอยู่ในรถเด้ เออ เอาตำรวจทั้งหมดที่ตั้งด่านอยู่ซุมื้อเนี่ย เอาไปหาพวกจับยาอยู่นำหมู่บ้าน โอ้ย อีพ่อเอ้ย คักกว่าไก่น้อยหลายๆ นั่น คักกว่าเป็ด คักกว่าเป็ดน้อย เสี่ยวมายืน มีแต่พี่บ้าแหละสิขนยามาหาด่าน มีแต่ปีพี่บ้าขนยามาหาด่าน มึงมาตั้งด่านอยู่จังซี่ จ้างเขาก็บ่ขนมา จักผู้ใดชั่วกว่าผู้ใด จักผู้ใดโง่กว่าผู้ใดบัดนี้ คิดเบิ่งเอา ผู้ใดโง่กว่าผู้ใด เขาขนยามา 10 ล้านเม็ด เขาสิขี่เข้าไปด่านนี่บ่ แล้วมาโทษว่าพวกไปถ่ายคลิปอยู่ด่าน ไอ้พวกเนี่ย ก็มันหากินแต่คุกรากหญ้า ไอ้พ่อค้ายาเสพติดซะแท้ มันก็จับเขาบ่ได้ เพราะว่ามันโง่กว่าเขา คันมันฉลาดกว่าเขา ยาบ้ามันบ่หลายปานนี้ดอก อย่ามาเว้า สิฮาก บ่ให้เกิน 90 พะนะ เนี่ย อันนี้ 92 เนี่ย บวกลบเอาโลด บ่ได้สะทกสะท้านดอก สิมาตั้งข้อหาซ้ำนี่ ชิวๆ ไอ้ที่จับยาเสพติดได้อีหลีน่ะ ขับรถเร็วนะ บ่มีเร็ว 90 บ่ต้องห่วง เพราะว่ามันกล้องมันหลายอยู่นี่ 90 บ่ต้องห่วง กล้องมันหลาย นี่ขนาดมีกล้องตั้งสองสามหม่อง แล้วก็ยังมีด่านจับความเร็วอีก คิดเบิ่งเอา พ่อเอ้ย สิเอาไปใช้ใส่เงินนั่น ถนนเส้นเนี่ย จากนี่ไปฮอดอุดรเนี่ย มีจับความเร็วอยู่สามหม่องพุ้น เทิงกล้องจับความเร็ว เทิงไม้ยิงจับความเร็ว เทิงทางหลวงอีก โอ้ย ประเทศไทยอีพ่อเอ้ย ผู้สิตายแม่นผู้ นี่แหละ บ่ละ 120 จังได อันนี้ 91 นี่ จ่ม ให้จ่มแน่ ให้จ่มแน่ ไอ้พวกเห็บหมาว่ายาเสพติดหลาย เพราะว่าพวกถ่ายกล้องถ่ายนี่แหละ เพิ่นย้านซะแล้ว เพิ่นเว้าลัดเขาว่าเพิ่นย้านซะแล้ว เพิ่นเห็นกล้องอะ เอ้ย เพิ่นย้านซะแล้ว เห็นกล้องก็ไหลไห้แล้ว สมน้ำหน้าบ่ ปากดีต่อหน้ากล้อง ลองเบิ่งซะแล้ว จะมาปากดี จำเอาไว้ จำฮอดมื้อตาย สวัสดีอีกรอบ ทิ้งนามาสร้างฝัน ครับ คุณกมล ให้จ่มจักบาทแน่ อันฟ้องมานี่กัน บ่เป็นหยังดอก มันอยากฟ้องหยังให้มันฟ้องมาโลด ก็ฟาดแม่งคืนคือกันแหละ อันนี้แฮ่งไปไกล ไปฮอดศาลอาญาคดีทุจริตน่ะ เออ เชื่อไปศาลมื้อนั้นก็ไปเด้อครับ ไปสั่งเอาอยู่ใน Google น่ะ เอาอยู่ใน YouTube อ่ะ อยู่ใน YouTube ที่จริงว่าสิบ่เว้าดอก เจ็บคอ ได้เว้าซื่อๆ นี่แหละ เอาอีกแล้ว ด่านอีกแล้วพ่อ เห็นบ่ หว่างหนึ่งหั่นกะด่าน บัดนี้มาอีกกะด่านอีกแล้ว นี่ล่ะประเทศไทยเนี่ย บ่ทันได้พอ 10 กิโลเลย พ้อด่านอีกแล้ว อาทิตย์ลงลุยด่านดู ลงเบิ่งจักหน่อยดูอาทิตย์ เนี่ย ด่านเนี่ย บ่ทันได้พอ 10 กว่ากิโลหนึ่งเนี่ย พ้อด่านอีกแล้ว แต่ว่ายาเสพติดมันคือหลายแท้พ่อ ยาเสพติดมันคือหลายแท้ ด่านหลายๆ เนี่ย มันเป็นหยัง ผู้ใดโง่ ผู้ใดฉลาดบัดนี้ อันนี้ด่าน สภ.เพ็ญ ย่างอ้อมรถเขา ที่จริงอะมันต้องแจ้งข้อหาเลย นั่นรถติดบัดนี้ เป็นหยังคือบ่ปล่อยรถไป เนี่ย ป้ายหยุดตรวจบ่มี เห็นบ่นี่ ป้ายหยุดตรวจ อ้าว หยุดตรวจ อ้าว สิลงไปจักหน่อย ลงไป ลงไป เอาลงไป ลงเลย มื้อนี้หมู่หลาย ห้าคันพุ้นน่ะ อยู่ทางหลังอ่ะ หมู่หลาย หลายคักด่าน นี่เป็นหยังนี่ รถขนรถบ่ เอาลงไป ดีครับ อ้าว แน่นอน สิลงไปยามอยู่ สิลงไปยามด่านจักบาทก่อน จะไปมันหลายคัก เอา รถก็ติดแล้วละ เพื่อได้สิออกแสงมาออกรถมื้อนี้ ไป ฮะ ไป ครับ สวัสดีครับ สวัสดีครับ เขาบอกยางกันโคลนไม่ได้ใส่ ยางกันโคลน แม่น อันไหนเนี่ย เดี๋ยว ยางกันโคลนบ่ได้ใส่พะนะ เกี่ยว บ่เกี่ยว บ่เกี่ยว ฮะ เอาอีกแล้ว บางคนเนี่ย ยางกันโคลนเอาอีกแล้ว ยางกันโคลนอีกแล้ว ครับ นั่นน่ะ ยกมือแล้ว กลัวบ่ให้แล้ว บ่เอาแล้ว เห็นบ่ บ่เอาแล้ว สวัสดีครับ สวัสดีครับ ว่าไปมอบตัวหัวกะมาครับ ครับ อยู่ดีสบาย อยู่ดีสบาย ขาดแต่เงินกับคำ โอ้ย อันตักเตือนเขาได้ก็ตักเตือนเขาเนี่ย ผมตักแล้วพี่ ไม่ได้ไปอะไร เออ วันนี้ผมเน้นตักเตือน เออ เน้นตักเตือน ตักเตือนเขาเนี่ย ตักเตือนเขาเนี่ย ไม่ได้ปรับ ไม่ได้ปรับพี่ ไม่ได้ปรับ อ๋อ ไม่ได้ปรับ ไม่ได้ปรับพี่ ไม่ได้ปรับ ตักเตือน ตักเตือน การตักเตือนพี่ ไม่ได้ปรับครับ ไม่ได้ปรับ ตักเตือนเขาเนี่ย อันตักเตือนได้ อันเฮ็ดผิดกะปรับหนักๆ บ่ว่าดอก อันนี้ อัน ใช่ อันที่ อันมันบ่ นี่กะปรับหนักๆ โลด เออ แต่ว่าอันตักเตือนได้ก็เอา เบิ่งกันไปเนาะ เศรษฐกิจแฮงบ่ดีเนาะ ไม่เป็นไร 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 เศรษฐกิจแฮงบ่ดี คนเอาแบบพี่ไป ไม่มีเป็นไร ไม่มีปัญหา อัน ผู้ใดเป็นพนักงานสอบสวนให้เฮามื้อนี้ เล่าอ่อน มีเหตุว่าที่สิบเล่าเข้าไปบางที นี่ ยังสั่นแล้ว เพราะแป๊บเดียว แป๊บเดียวเมื่อกี้นี่ ไม่มา อยู่ เดี๋ยวมาติ เออ เดี๋ยวมา แป๊บนึง เดี๋ยวว่าสิจะได้เข้าไป ยังอยู่มาด่วนเมื่อกี้นี่ อันนี้ปรับไปนี่ ยังไม่ปรับ ไม่ปรับ บ่ปรับบ่นี่ อันนี้ข้อหาหยังอ่ะ ข้อหาอันนี้ข้อหา เฮ็ดจั่งใดล่ะ อย่าไป เปลี่ยนแปลงอีหยังล่ะ มันบ่มีบางคน ตอนแรกเป็น เขาไม่ได้ เขาปรับไหม เขาได้ปรับเราไหม เขาได้ปรับเราไหม ไม่ครับ เออ ไม่ได้ปรับ เออ บ่ได้ปรับ เอาโชคดี แต่บ่ได้ ใช้เบิ่งของตัวเป็นหยังไงล่ะ เอ้า เป็นทีมงานอยู่ เดี๋ยว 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 ตอนแรกเขาว่าสิปรับบ่ อ๋อ เพิ่นได้จอดถามมันว่าบ่มีอะครับ ฮะ มานี่ดู มานี่ดู เพิ่นสิคล้ายๆ เพิ่นสิแบบสิปรับนั่นล่ะ ตอนแรกว่าไง ตอนแรก เพิ่นสิเอาเรื่องบังโคลน มันบ่มีครับ บังตมมันละมั้ง ผมก็บ่เข้าใจดอก ตอนแรกสิปรับอยู่บ่ ตอนแรกเขาก็เพิ่นสิมาปรับแล้ว เท่าใดล่ะ เพิ่นเลยย่างมาว่าทางไหน เท่าใดล่ะ แต่ว่าเพิ่นก็ยังบ่ได้ว่าปรับ อ๋อ ไม่ได้ปรับพี่ ไม่ได้ปรับ เพิ่นตักเตือน ตักเตือน เป็นการเตือน อันนี้เป็นหยังนี่ ดัดแปลงสภาพหยังล่ะ มาตักเตือนของผม มันบ่มีหรอกรถผมเนี่ย ฮะ ตอนแรกมันมีคางครับ เดี๋ยวเอาคางออก อ๋อ เอาคาง อ๋อ อันเอาคางออก เคยถูกจับนี่ นี่เคยถูกจับ ผมเนี่ยเคยถูกจับ จับข้อหาว่า ข้อจับคือจั่งซี้ รถเนี่ยมันมีคอก เออ ผมเลยเอาคอกออก ผมก็บ่รู้ว่าเอาคอกออกนี่ต้องไปแจ้งขนส่ง อ๋อ แต่มันผิดอีหลี ไม่เป็นไร เดี๋ยว อันนี้ผิด ผิดอีหลี ให้รู้ว่าผิดอย่าเถียง อ๋อ ผิด ผิด อันนี้มันมีคอกแต่ว่าเอาคอกออกแม่นบ่ อันนั้นน่ะผิด ผิดอีหลีอยู่ อันนี้เพราะว่าเคยโดนมาแล้ว เคยโดนมา บัดนี้ มีใบขับขี่ไหมหนุ่ม มีไหม บัดนี้โดนเป็นความรู้เด้ผู้กอง ครับ โดนเป็นความรู้ก็เลยได้บอกคนอื่นว่า เฮ้ย อย่าไปเถียงข้อหาแบบนี้ เอา คันซั่น เฮาก็สิบ่รู้ว่ามันผิดหรือมันถูกเด้ ครับ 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 แม่นบ่ล่ะ เออ มากับคณะ มากับคณะ โอ้ โชคดี โชคดี มีแต่ทีมงาน ครับ มีแต่ทีมงาน ทีมงาน หลายๆ พุ่นน่ะ เต็มเลย สุดยอดเลย เออ เอามาเยี่ยมมายาม แต่ว่าบัดนี้มันห่างกันบ่ถึง 10 กิโลได้ด่าน คือบ่ประสานทั้งพุ่นเนี่ย อันนั้นมัน หนองคายเข้าใจอยู่ ฝั่งโน้นบ่แม่นบ่ เขาปัดฝั่งโน้น บ่ อยู่ฝั่งนี้แล้ว เอ้า ผมก็ ฝั่งเดียวกันนี่แล้ว ถามเบิ่งเนี่ย นี่ถ่ายทอดสดมาอยู่นี่ อยู่ มาจากเรือจุดหม่องใด นี่อยู่ใกล้ๆ นี่ บ่ถึง 10 กิโลนี่แหม ตรงทางออกไหม ทางเลี่ยงเมืองนี่บ่ บ่ อยู่ถนนนี่แหม เอ้า มีเหรอ มี นี่ถามมึงเป็นหยังนี่ อ้าว มีไหมด่าน อ่ะ ของ เดี๋ยว นี่ มานี่ มานี่ เมื่อกี้มีด่านบ่อยู่หั่นน่ะ ของโรงพักไหน โตออกมาแต่ไส อ๋อ อันเนี้ย เนี่ย ด่านจากเนี่ยมาเนี่ย ด่านนี่หยังเมื่อกี้นี่ หนองสองห้อง โอ้ อันนี้เขาตรวจยาเสพติดที่มันคนละอย่างกัน ตรวจยาเสพติด อ๋อ ของเฮาดิ ของเขาตรวจครับ จราจร แม่นครับ อ๋อ อันนั้นตรวจคนอยู่ อันนั้นตรวจคนอยู่ แม่นๆ ตรวจคน ตรวจยาเสพติด ตรวจคน โอเค เน้นพวกจราจรพวกนี้ อ๋อ ก็ผิดเกี่ยวกับรถยนต์ เกี่ยวกับอะไรต่างๆ อ๋อ เข้าใจแล้ว เข้าใจแล้ว โอ้ ทีมงานหลายเนาะ โอ้ หลาย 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 สุดยอดเลย สุดยอด สุดยอด อบรมหลักสูตรนักรบด่านเถื่อน อ๋อ นักรบด่านเถื่อน เอาผมไปอยู่ในสมบัติเลยเนี่ย ว้าย เอาของเจ้าด่านถูกต้อง ของผู้กองด่านถูกต้องก็เฮ็ดไป เฮ็ดไป อันถูกต้องเฮ็ดไป ระวังรถ ระวังรถ ไป ไปลาไป ไป โชคดี ไป เฮาเดินทางต่อ เดี๋ยวค่ ำ เดี๋ยวกินน้ำกันได้ บ่ เดี๋ยวสิฟ้าว พี่นพ พี่นพ ไป ไอ้พนักงานสอบสวนไปไสก่อน เราเห็นว่าสิเบิ่งไปก่อนเนี่ยนะ นี่มัน 5 นาที เออ เอาซ่าง เออ บ่เป็นหยังนะ มันรถตำกัน มันมีงานน่ะ 100 ปี อ๋อ 111 ปีอำเภอเพ็ญ อ๋อ มันว่าใช่ มันไปกองกันจังได๋ ผู้ลง ครับ เลยเข้าไปบางไดนี่ อ๋อ ครับ นี่คือฝึกนักรบด่านเถื่อนวันนี้ โอ้ ผู้เฒ่าอะ ที่แน่นอนเดี๋ยวมา เออ หา พอโทรหารับเนี่ยโทรศัพท์มันน่ะ เออ หาบ่รับเชื่อได้นี่ ย่านแต่ผู้สาวโทร เห็นเบอร์แปลกๆ มันก็รับ เอ้ย เมื่อกี้ป้ายนั้นมันไม่ถูกไม่ใช่เหรอ ไม่มีป้ายถูกอยู่ข้างล่าง ข้างหน้านี่ถัดมา มีอยู่ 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 ถามพี่ใหญ่นี่ ถามพี่ใหญ่ ถูกอยู่ ถูกอยู่ ครับ ฝึกหลักสูตร โอ้ ฝึกก่อนนี่ อันนี้ฝึกให้ น้องใหม่ น้องใหม่ โอ้ น้องใหม่ น้องใหม่ ขอบคุณครับ โอเคครับพี่ครับ ขอบคุณหลายๆ ขอบคุณหลาย เอามาเยี่ยมยามกัน ครับ ครับ เอาโทรไปน่ะ รับแล้ว ครับ ครับ บอกว่าจะเข้ามาในพื้นที่โทรหา ครับ ครับ เดี๋ยวหลักสูตร โพสต์ตรงไหน ปิดตรงไหน โพสต์ตรงไหน เอานี่ อันนี้ยังไม่ได้ถ่ายเลย อ้าว โอ้ อันนี้ทุกคน โอ้ย ยังไม่ได้ถ่ายเลย แล้วการหลักสูตรใช้ไม่ได้ โอ้ย ยังไม่ได้ถ่ายเลย พูดอยู่คนเดียว เออ ไป โอ้ย ก็บ่กดวิดีโอก็บ่ถ่ายแล้วเนาะ โอเค ครับ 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 ไม่มีแล้ว ผู้เฒ่าได้กล้องใหม่ พ่อเอ้ย เว้าจักดิบดี กล้องบ่ได้กดถ่ายวิดีโอ บัดนี้เราลืม นี่แหละผู้เฒ่า เอาผู้เฒ่ามาฝึกงาน แต่ว่าเอาละ เอาขอให้ได้ใจ ผู้เฒ่าได้ใจ โอ้ย จักเป็นยังไง ผมมายังไง พนักงานสอบสวนก็บ่อยู่ มีแต่ ว.40 ว.40 อยู่หั่นล่ะ แต่เรียกตวนผู้เฒ่ากันยังว่า เว้ามาเว้าไป แต่ว่าเราลืมปิด เราลืมกดถ่าย กดวิดีโอ กดถ่ายทอดสดหั่นนะ เราว่าฝึกใหม่ เออ ธรรมดาฝึกใหม่ เอาต่อไป เอามวนหลายคน รถห้าคัน ลองเบิ่งซั่นแหละ นี่คันหนึ่งนี่ นี่คันหนึ่งนี่ เอาเยาวพล ธนาพล เยาวศรี ธนาพล เออ ผู้เฒ่า ผู้เฒ่า เออ บ่ได้จักภาพเลย อ่ะ ปิด กดปิดตรงไหนวะท่าน กดปิดจังไหน บ่ทันได้เปิดอยู่ บอกแล้วว่าทันได้เปิดอยู่ เราก็ลืมซั่นแหละ ผู้เฒ่าเนาะ จังหน่อยก็เก่งดอก ฝึกเอา ให้เขาด่าจักสองงานเก่งเลย ความสูนสิมาทันที เออ ว้าย ลงไปคณะเนาะ สิไปลุยอุดรได้ปะนี่ มีอีกบ่อุดรนะพ่อ รอผมด้วยครับ มาเลยพนม สิไปลุยอุดรต่อปะนี่ ว้าย ลงทีละ 10 คน มึงลองมึงซะแล้ว เออ บ่ได้ลงทีละหน่อยคนได้ ลงทีละ 10 พอ เออ โอ้ย แต่ว่าผู้เฒ่าสู้คักเด้อมื้อนี้ ผู้เฒ่าได้ขาตั้งกล้องใหม่มาบัดนี้ พอเอาขาตั้งกล้องมาอวดหมู่ เขาก็สอนให้ว่า เออ กดถ่ายเฮ็ดจังซั่น กดถ่ายเฮ็ดจังซี่ บัดเอางานจริงๆ เข้างานจริงๆ นั่น บ่ได้กดฮอดบันทึกวิดีโอ อันเว้าไป เว้าไป เว้าไปยาวๆ บัดนี้ แล้วว่า กดปิดตรงไหน ซั่น ปิดจั่งใด บ่ทันได้เปิดอยู่ บ่ทันได้กดบันทึกอยู่ แต่ว่าใจสู้อะ เรื่องใจเกินร้อยครับ มานำกันหมดซุคนเลยนี่ รถสามสี่ห้าคันพู้นแหล้ว ลองเบิ่งซะแล้ว ไปหลายๆ คนน่ะ พ่อๆ กันนะ ด่านหลายคนน่ะ แต่ว่าบ่มีพนักงานสอบสวนเนาะ พนักงานสอบสวนบ่มีก็คือบ่มีนั่นล่ะ เพิ่นไปเยี่ยวก็คือไปเยี่ยว เพิ่นไปรถชนกันก็ว่ารถชนกันนั่นล่ะ มันแฮ่งเป็นเรื่องบังเอิญดูคือหยังนี่ดอก ลาวบ่ได้กล้องใหม่ กล้องลาวได้ กล้องมือถือลาวมีอยู่ แต่ว่าลาวได้ขาตั้งกล้องใหม่ พ่อใหญ่น่ะ ตื่นเต้นแหละเนาะ ครั้งแรกอะ หมู่หลายซะแล้ว เห็นเขาถ่ายม่วนก็อยากถ่ายนำเขาซะตั๊ว นี่ก็ม่วนคือกัน แต่ว่าด่านกะ ถามว่ามันอันนี้กันบ่ ผมว่ามันใกล้กันโพด ด่านน่ะเนาะ บ่ทันได้ถึง 10 กิโล ก็พ้อกันแล้ว มันกะ คิดเบิ่งเอาอะ ด่านน่ะ หม่องหั้นกะโคตรรถ หม่องนี้กะมา คักกว่าแหตาถี่พ่อเอ้ย มึงสิขับไปทางใดมึงก็บ่พลาดดอก ทั้งยาเสพติด ทั้งยาเสพติด ทั้งอิหยังอะ ทั้งอันนี้ล่ะ ทั้งรถยนต์ ทั้ง พรบจราจรทางบก ทั้ง พรบรถยนต์นี่ล่ะ นำกันหมดเลย โอ้ย เป็นที่อันตรายแท้ มาทาสีแบบนี้ อันตรายแท้ มานั่งแบบนี้ บ่มีกล้วย บ่มีหยังเลย เนาะ คือคันเว้าตามความจริงเนี่ย พลาดยาก คันแม่นพวกยาเสพติด คันแม่นพวกอิหยังนี่เด้อ บ่มีพลาดดอก แต่ว่าไอ้ที่พลาดนั่นน่ะ เพราะว่าเขาบ่มาเส้นทางนี้ เขารู้ว่าพวกเจ้าตั้งประจำเนาะ เขาก็ไปเส้นทางรอง โอ้ย เว้าอีกก็ถืกอีกกันล่ะ เขาฉลาดกว่าไทเฮา สัญญาณบ่มีแล้ว แม่นหยังบีดหนองบัว เครือข่ายต่ำว่าซั่น